สุดแล้ว ปวงดอกไม้เบ่งบานสะลอน ฝูงผะมอนผู้ผึ้งสอดใส ดอกพิกุลของเปิ้นต้นไต้ ลมปาดไม้มาสู่บ้านตุ๊ ฮู้แน่สัด เขาสอดส่องฮู้ ว่าสีชมพูถูกป้ำก้าวเนิง เก๊ามันต๋าย ป๋ายมันเซิง ลำกิ่งเนิง ต๋ายโค่นโตยแนว ดอกพิกุลก็คือดอกแก้ว ไปเป๋นห้องเปิ้นแล้วเน่อ แปมเก๊าเนิง กิ่งมันบ่ถอน บ่ไหวเฟื่อนเงียง เตียงมันแต่เล่า ต๋ามกำลมเปิ้นปัดออกเข้า มีแต่เก๊าไหวหวั่นทอนฟื้น กิ่งมันแต๊บ่แซ่สะเลือน บ่เหมือนลมเชย รำเพยก็จะนั้น ใจ๋คำยิ่ง มีนิ่มเตี้ยงมั่น บ่เป๋นห้องเปิ้น คนใดยังเป๋นกระจก แว่นแก้วเงาใส บ่ไหวคอนเงียง ใจ๋เดย ตั๋วปี้น้อยจะขอถาม ต๋ามกำลมเปิ้นมาเล่าอู้ ว่านายมีจู๊อยู่บ้านวังสิงห์คำ ฝ่ายตังต้นเปิ้นมาใส่ผ้าจ๋ำ บ้านวังสิงห์คำ เปิ้นมาหมั้นก็ไว้แล้ว ตึงฝ่ายปันตั๋ว น้องนางแว่นแก้ว ก็ตกลงแล้ว บ่ใจ้กาหา เปิ้นจะกิ๋นแขกแต่งก๋านก็วิวาห์ เมื่อได้จา ปี้น้อยใค่ฮู้เก๊า ส่วนใจ๋ยาบ่สมเปิงเจ้า เพราะเขียมเข้าของ เงินทอง ฝ่ายตังนาย บ่หมายเกี่ยวข้อง มาละมองต่ำก้อยเนย ตั๋วน้องนี้บ่ละไหลลง ก๋านตกลงก็ยังบ่แล้ว จึงเจิญตั๋วปี้มาฮ้อยแก้ว เพราะใค่ฮู้กำฟู่กำจ๋า จึงเจิญน้อยปี้มาปรึกษา จะว่าใดจา ตั๋วน้องก็ใค่ฮู้ ฟู่อู้ จะเอาเป๋นจู๊ หรือว่าเอาเป๋นเมีย หรือจะลบล้าง ลืมลายหน่ายเสีย บ่เอาเป๋นเมีย หรือจะทิ้งเสียแล้ว หรือเอาเป๋นเมียนางจ๊างแก้ว อยู่เป๋นกู้ข้าง เตียมคิง ขอบอกนาย หื้อแน่ใจ๋จริง บ่อำพรางนาฏ น้องเอ๋ย บ่จุหลอกน้อง หื้อหม่นหมองมา บ่ล่อลวงพราง แม่นางฮ้างแก้ว ปี้หมายเอาเป๋นเมียนางจ๊างแก้ว บ่หื้อคลาดแคล้ว เรื่องกำสีแน่ หล่อนแก้วน้อง ใจ๋ยังบ่เว เปียงสมคะเน เหมือนปี้กึ๊ดเล่า หล่อนปี้จุ ก็ยังไล่เจ้า ขอหื้อฟ้าผ่า หัวแม่เมียต๋าย ลูกแม่ญิง อู้เล่นก็บ่ได้ ลูกป้อจาย อู้แต๊ก็บ่ปาง หล่อนนายต๋าย ไปเป๋นไก่ต่าง ปี้น้อยจักต๋าย เป๋นฟืน ผูกบ่ถูก วันพูกก็บ่คืน ผู้มาคืนตื่น บ่คืนเมือเจ๊า ก๋านฮักกั๋นของข้าตึงเจ้า เปรียบเหมือนเหล้ากับปาง ปากกำใด ปี้ก็ตึงอ้าง บ่ใจ้จ๊างจา น้องเอ๋ย หล่อนว่าแต๊ เหมือนดังกำจา น้องขอสัญญากับตั๋วปี้น้อย บ่ขอฮักใผสักเต้ากิ่งก้อย ขอฮักปี้น้อย ใจ๋ยานี้ก็คนเดียว คนอื่นนับร้อย ตึงบ่แลบ่เหลียว จะขอฮักเดียว ใจ๋เดียวก็เต้านี้ หล่อนว่าน้องจุ หรือสับปะลี ขอหื้อฟ้าผ่า หัวป้อผัวต๋าย ลูกแม่ญิงบ่ใจ้ว่าบ่ได้ ลูกป้อจาย ขี้จุก็แต๊แต๊ กิ๋นนาก็ยังตึงแก่ สะเรียมยังใส่แง บ่าเขือแจ้ยังใส่เต้า หล่อนว่าปี้น้อย ใจ๋ยาฮักเจ้า ก็ยินดีจิมแต๊เน่อ ดอกบัวตองนั้นบานอยู่บนยอดดอย ดอกเอื้องสามป๊อยบ่เกยเบ่งบานบนลานปื๊นดิน ไม้ใหญ่ไพสูง นกยูงมาอยู่กิน เสียงซึงสะลอ จ๊อยซอเสียงพิณ คู่กับแดนดิน ของเวียงเจียงใหม่ สาวคู่ควรภูมิใจ๋ บ่ลืมว่าเฮาลูกแม่ระมิง คนงามงามต้องงามคู่ฟ้าเด่นดี ต้องฮักศักดิ์ศรีของกุลสตรีแม่ย่าแม่ญิง เยือกเย็นสดใสเหมือนน้ำแม่ปิง มั่นคงจริงใจ๋ ฮักใคร่ฮักจริง สาวเอ๋ยสาวเวียงพิง สาวเครือฟ้าเกยสมสาร อีกแม่สาวบัวบาน นั่นคือนิทานสอนใจ๋